끝이야. 타기 쏘기를 해야 되네. 이게 메인 퀘스트였어. 난 근데 장전이 안 됐는데 어떻게 메인을 아빠, 왜 나 퀘스트 다시 할 수 없어? 총알이 없어. 원래 다시 해볼까? LT 없잖아. 아니 나 이제 아무런 총알이 없는데. 아 이거 깰 수 저는 못 깨겠어요. 총알이 없어요. 총은 있는데 총알이 없어. 이거 3개를 쏘지 않으면 이야기 진행이 안 되는데요. 이야기 진행을 못 하게 되었네요.